నిజంగా ఈ తరములో మీరు కాదు, దైవజనుడు బోధించే బోధకి వేల మంది దైవజనులు మండించబడుతున్నారు మామూలుగా కాదు. ఒక అగ్ని కణాల వలె, అగ్ని జ్వాలల వలె మండించబడుతున్నారు దైవజనులు. విశ్వాసులు కాదు, మరుముఖ్యంగా దైవజనులమైన మేము మండించబడుతున్నాం. అంతగా దైవజనులు వాడుకుంటున్నాడు. ఒక మాట అయితే చెబుతాను, ఇది పొగడటం కాదు. అయ్యగారు ఏమన్నా అనుకున్నామండి. ఆ రోజుల్లో ఏలియా ఆత్మ ఎలీషా మీద నిలిచింది. నేనంటాను, ఇది నేను విన్న, నేను చూసిన ఆ వర్తమానాలు కానీ ఆ పరిస్థితులు కానీ ఆ రోజు అపొస్తలులైన పౌలు మీద నిలిపిన ఆత్మ ఈ తరములో దైవజనుని మీద నిలిపాడు. ఇది సత్యం. ఎవరు ఏమనుకున్నా, అవునన్నా కాదన్నా,